వెల్కమ్ టు టచ్ లైఫ్ ఫర్ టాల్రేడియో. వారం వారం ఆరోగ్య సమస్యల్ని తగ్గించుకునేందుకు, ఆరోగ్యానికి మరింత మెరుగుపరుచుకునేందుకు మనం స్నిగ్ధ ఆయుర్వేదిక్ హాస్పిటల్ చీఫ్ ఫిజిషియన్ డాక్టర్ అనుపమ గారి నుంచి ఎన్నో విలువైన వివరాలు తెలుసుకుంటున్నాం కదా. మరి ఈ వారం కూడా డాక్టర్ గారి సలహాలు వినేందుకు కార్యక్రమంలో అడుగు పెట్టేద్దామా? వెల్కమ్ టు ద షో మేడం. హలో అండి, అందరు బాగున్నారా? బాగున్నాను మేడం, మీరు ఎలా ఉన్నారు? నేను కూడా చాలా బాగున్నానండి. థ్యాంక్ యూ అండి. మేడం, టాపిక్ ఏమిటా అని ఆలోచిస్తుంటే చాలా మంది దగ్గర నుంచి వినేటటువంటి ఒక కంప్లైంట్ గుర్తుకొచ్చింది. దాంతో నేను మీ దగ్గరికి వచ్చేస్తున్నాను. గురక. సాధారణంగా ఈ గురక అన్న మాట వింటే కొంచెం నవ్వులాటగా ఉంటుంది. ఎవరన్నా నువ్వు గురక పెడుతున్నావు అంటే కొట్టిపారేస్తుంటారు. అలాగే నామోషిగా ఫీల్ అవుతుంటారు ఒకటి రెండు సార్లు ఆ మాట అంటే. నిజానికి ఈ గురక అనేది ఇలా కొట్టిపారేసేంత తేలికైనటువంటి విషయమా? అసలు ఇది ఎందుకు వస్తుందంటారు? ఇది చాలా మంచి టాపిక్ అండి. ఎందుకంటే మనం చాలా కామన్ గా వింటూ ఉంటాం, చూస్తూ ఉంటాం. అందరూ ఏదో ఒక టైంలో గురకతో బాధపడుతూ ఉంటారు. అంటే అందరికీ ఇది ఒక డిసీజ్ లాగా లక్షణంగా కాకుండా నార్మల్ గా కూడా కొన్ని కొన్ని కండిషన్స్ లో ఈ గురక వస్తూనే ఉంటుంది. సో అలా కామన్ గా వస్తుంటుంది. అలా ఎక్కువగా వచ్చి అందరినీ ఇబ్బంది పెట్టేలాగా ఉంటే మాత్రం అది క్రానిక్ అయ్యి దాని వల్ల డిఫరెంట్ వ్యాధులు, డిసీజ్ వచ్చే అవకాశం ఉంటుంది అనమాట. ఇది ప్రస్తుతానికి ఒక లక్షణంగానే ఇది మనకు కనిపిస్తుంది. బట్ దీని వెనక చాలా ఇబ్బందికరమైన ఒక అదర్ డిసీజ్ వచ్చేయడానికి చాలా అవకాశం ఉంటుంది అనమాట. సో అందువల్ల దీన్ని చాలా జాగ్రత్తగా మనం తగ్గించుకునే ప్రయత్నం చేయడం అవసరం ఎంతైనా ఉందన్నమాట. ఓకే అండి. అంటే చాలా మంది అనేది ఏంటంటే, ఇప్పుడు మీరు గూడా అన్నారు, గురక అనేది ఎలా అయితే ఫీవర్ అనేది ఒక సింప్టమ్ అని మనం చెప్తుంటామో లోపల ఉన్నటువంటి అనారోగ్యానికి, అలాగే గురక గూడా లోపల ఉన్నటువంటి రకరకాల సమస్యలకి ఒక ఫిజికల్ సింప్టమ్‌గా చెప్తూ ఉంటారు. ఇది కరెక్టే అంటారా? ఎలాంటి అంతర్గత సమస్యల వల్ల ఈ గురక వచ్చే అవకాశం ఉంటుంది? ఈ గురక అనేది రెండు రకాలుగా చెప్పొచ్చు. ఫిజియలాజికల్ గా అండ్ పెథలాజికల్ గా. అంటే ఇప్పుడు మీరు చెప్పినట్టుగా చాలా మందికి ఒక సమయంలో గురక వస్తూనే ఉంటుంది. అది ఎప్పుడప్పుడు అంటే డే అంతా బాగా అలసిపోయి పడుకున్నప్పుడు ఒక రకంగా గురక వస్తూ ఉంటుంది అనమాట. అంతేకాకుండా సరిగా నిద్ర లేకపోవడం, ఒక 2 రోజులు నిద్ర లేకపోవడం వల్ల 3వ రోజు పడుకున్నప్పుడు గురక వచ్చే అవకాశం ఉంటుంది. అది కూడా ఫిజియలాజికల్ గా వస్తుంది అనమాట. అంతేకాకుండా ఈ వృద్ధాప్యంలో ఓల్డ్ ఏజ్ లో ఏమవుతుందంటే శ్వాస నళికలో ఉండే మజిల్స్ అన్ని కూడా రిలాక్స్ అవుతూ ఉంటాయి. ఆ రిలాక్స్ అవడం వల్ల దాని నుంచి పాస్ అయ్యే ఎయిర్ అది ఆ పక్కన ఉన్న ఈ సాఫ్ట్ టిష్యూ, రిలాక్స్ అయిన టిష్యూని వైబ్రేట్ చేస్తూ ఉంటుంది అనమాట. సో దాని వల్ల కూడా గురక వస్తుంది. అది కూడా ఫిజియలాజికల్ గా చెప్తూ ఉంటాం. అది న్యాచురల్ గా వస్తూ ఉంటుంది అనమాట. ఈ 3 కండిషన్స్లలో మనం ఈ ఫిజియలాజికల్ గా వచ్చే గురకను చూస్తూ ఉంటాం. అదే కాకుండా ఈ మిగతా పాథలాజికల్ గా కండిషన్స్ చూసినట్టయితే ఫస్ట్ ఆఫ్ ఆల్ ఈ గురక ఎందుకు వస్తుందని మనం చూసుకున్నట్టయితే 2 రకాలుగా మనం దీన్ని చెప్పొచ్చు. ఈ అప్పర్ ఎయిర్వే అబ్స్ట్రక్షన్ అది, అదేవిధంగా ఈ ఎయిర్వేస్ నారోయింగ్, మన శ్వాస ఏ గాలి వెళ్లే మార్గం కుంచించుకుపోవడం, అది సన్నగా అయిపోవడం వల్ల దాని నుంచి పాస్ అయ్యే ఎయిర్ శబ్దంతో కూడా వస్తుంది అనమాట. సో అందువల్ల ఈ 2 కాజెస్ వల్ల మనకి స్నోరింగ్ ఎక్కువగా చూస్తూ ఉంటాం అనమాట. దీని ఇన్సిడెన్స్ చూసుకున్నట్టయితే 30 నుంచి 50 సంవత్సరాల వయసు వాళ్ళల్లో ప్రతి 100 మందిలో ఈ 5గురికి, అంటే మెయిల్స్ చూసినట్టయితే 5గురికి ఈ గురక సమస్య బాధిస్తుంది. అలానే ఫీమేల్స్ లో అయితే 100లో 1 కనిపిస్తుంది అనమాట. మరి ఈ నెక్స్ట్ ఏజ్ గ్రూప్ 50 నుంచి 70 వాళ్ళు చూసుకున్నట్టయితే ఈ 14% ఆఫ్ మెయిల్స్ లో ఈ గురక సమస్య ఉంది. అలానే ఫీమేల్స్ లో అయితే 5% కనిపిస్తుంది అనమాట. ఇందాక చెప్పినట్టుగా ఏజ్ పెరుగుతున్న కొద్దీ దీని ఇన్సిడెన్స్ కూడా పెరుగుతుంటుంది అనమాట. సో ఈ విధంగా ఈ 2 కాజెస్ వల్ల ఈ అబ్స్ట్రక్ట్ అయిపోవడం ఒకటి, ఎయిర్వే అబ్స్ట్రక్షన్ అండ్ నారోయింగ్ ఆఫ్ ద ప్యాసేజెస్ వల్ల ఈ గురక మనం ఎక్కువ చూస్తూ ఉంటాం. రైట్ అండి. మీరు ఇప్పుడు 2 సందర్భాల్లో గురకొచ్చేటటువంటి అవకాశం ఉందని చెప్పారు. ఒకటి ఫిజియోలాజికల్ కారణాలు, 2 పాథలాజికల్ కారణాలు. వీటికి ఆయుర్వేదం ఎలాంటి చికిత్సను సూచిస్తుందంటారు? తప్పకుండా చెప్తానండి. దీనికంటే ముందు ఫస్ట్ ఆఫ్ ఆల్ మనం ఈ గురక ఎందుకు వస్తుందో మనం తెలుసుకుందాం ముందు. దానికి కారణాలు ఏంటి? సో అది చూసినట్టయితే మనం దాని తర్వాత దాని గురించి నివారణ ఉపాయాలు మనం చూసుకుందాం. షూర్. ఈ గురక రావడానికి మెయిన్ కారణం మీరు చెప్పినట్టు వృద్ధాప్యంలో ఫిజియలాజికల్ గా వస్తుంది. అండ్ ఇంకొకటి ఏంటంటే ఈ జెనెటికల్ ప్రిడిస్పోజిషన్, అంటే మా ఫ్యామిలీలో ఉన్నప్పుడు కూడా ఈ గురక వచ్చే అవకాశం ఉంటుంది. అది మన చేతుల్లో ఉండదు, మనకు కంట్రోల్ చేయడానికి కొంచెం కష్టంగా ఉంటాయి అన్నమాట ఇట్లాంటివి. నెక్స్ట్ మనం చూస్తున్నట్టయితే అధిక బరువు, తౌల్యం, ఈ కండిషన్ ఉన్న వాళ్ళకి కఫం ఎక్కువగా ఉంటుంది. బరువు ఎక్కువ ఉన్న వాళ్ళకి మన ఆయుర్వేదం ప్రకారం
కఫ ప్రకృతి బాడీ ఉంటుందన్నమాట వాళ్ళకి. అలాంటి వాళ్ళలో ఈ గొంతులో కూడా కఫం ఉండడం వల్ల ఈ ఎయిర్‌వే అగైన్ మళ్ళీ పాసేజ్ సన్నగా అయిపోవడం, నారో అయిపోవడం జరుగుతూ ఉంటుంది. దానివల్ల గురక వస్తూ ఉంటుంది. అదొకటి. ఇంకొకటి ఈ బరువు ఉన్న వాళ్ళలో ఇంకో కాజ్ ఏంటంటే, మనం ఈ రెస్పిరేషన్ గాలి పీల్చే సమయంలో చెస్ట్‌లో ఉండే మజిల్స్, రిబ్స్ అవన్నీ కొంచెం ప్రెషర్‌గా ఫీల్ అవుతుంటారనమాట వీళ్ళు. అది స్థూలకాయం ఉన్న వాళ్ళకి. సో, అలాంటప్పుడు ఈ రెస్పిరేషన్ కూడా స్లోగా అవుతుందనమాట. ఈ స్లో ఉండడం వల్ల కూడా ఈ గురక వచ్చే అవకాశం ఉంటుంది. అది నెక్స్ట్ చూస్తున్నట్టయితే ఈ ఆల్కహాల్ ఎక్కువగా తీసుకునే వాళ్ళకి. ఆల్కహాల్ ఎక్కువగా తీసుకోవడం వల్ల ఈ మజిల్ రిలాక్సేషన్ జరుగుతుంటదనమాట. ఈ మజిల్స్ రిలాక్స్ అయినప్పుడు ఆ టైంలో పీల్చినప్పుడు గాలి సాఫ్ట్ టిష్యూస్ అన్నీ వైబ్రేట్ అవుతూ ఉంటాయన్నమాట. సో, అందువల్ల ఈ రిలాక్సేషన్ ఎప్పుడైతే అవుతుందో అప్పుడు గురక వచ్చే అవకాశం ఉంటుంది. అదేవిధంగా స్మోకింగ్ చేసే వాళ్ళకి కూడా గురక ఎక్కువగా వస్తుంది. ఇలా ఈ స్మోకింగ్ చేయడం వల్ల ఎయిర్‌వేస్ లో ఉన్న ఆ లేయర్స్ ఉంటాయి కదా! ఆ విండ్ పైప్ వాటన్నిటిలో కంజెషన్ వస్తుందన్నమాట. ఇన్‌ఫ్లమేషన్ వస్తుంది. ఆ ఇన్‌ఫ్లమేషన్ రావడం వల్ల దాని మార్గం ఎయిర్‌వే పాసేజ్ తగ్గిపోతూ ఉంటుంది. మార్గం కుంచించుకుపోవడం వల్ల కూడా మనం అగైన్ ఈ స్మోకర్స్ లో మనం గురక ఎక్కువగా చూస్తూ ఉంటాం. ఇది కాకుండా యూజువల్ గా చాలా మందికి ఎక్కువగా ఈ గురక వచ్చేది ఏంటంటే ఈ ఎలర్జీస్. ముక్కు దిబ్బడుగా ఉండడం, ఎలర్జీస్ కలిగి ఉండడం. ఎలర్జీస్ అంటే అగైన్ ఫుడ్ ఎలర్జీస్ కానీ, డస్ట్ ఎలర్జీస్ కానీ, ఆర్ ఎన్విరాన్మెంటల్ పొల్యూటెంట్స్ కానీ, అండ్ వెదర్ చల్లగా ఉండడం కానీ, వీటన్నిటి వల్ల ఈ ముక్కు దిబ్బడ అనేది నేసల్ కంజెషన్ అనేది వస్తుందన్నమాట. వీళ్ళల్లో కూడా ఈ గురక సమస్య ఎక్కువగా ఉంటుంది. ఇంకో చూసినట్టయితే ఈ కంజెషన్ వల్ల లోపల ఉన్న టర్బినేట్స్ ఇన్ఫ్లమేషన్ వస్తుందన్నమాట. టర్బినేట్స్ అంటే ముక్కులో ఉండే ముక్కు గోడల్లో ఉండే వాల్స్ దగ్గర ఈ కండలు ఉంటాయన్నమాట. అట్లాంటి కండలు పెరిగిపోతూ ఉంటాయి అన్నమాట ఎలర్జీస్ ఉన్న వాళ్ళకి ఎక్కువగా. అలా కండలు పెరగడం వల్ల కూడా ఈ ఎయిర్‌వే బ్లాక్ అవుతూ ఉంటుంది. సో, వాళ్ళకి కూడా గురక ఎక్కువగా వస్తుందన్నమాట. ఇంకొక ముఖ్యంగా చాలా ఇంపార్టెంట్ థింగ్ అడల్ట్స్ లో చూసినట్టయితే ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు. ఇది ఒక రకమైన స్లీప్ డిజార్డర్ అన్నమాట. వీళ్ళకి కూడా ఈ గురక ఈస్ ఎ మెయిన్ సింప్టమ్. ఇట్లాంటి వాళ్ళలో ఈ నిద్రపోయే సమయంలో ఈ రెస్పిరేషన్ అనేది ఒక్కొక్క టైంలో ఆగిపోతూ ఉంటుందన్నమాట. ఒక 2, 3 సెకండ్స్ ఆగిపోతూ అట్లా మధ్యలో ఇంటర్మిటెంట్ గా ఈ రెస్పిరేషన్ ఆగిపోవడం జరుగుతూ ఉంటుంది. సో, అలా రెస్పిరేషన్ ఆగిపోవడం వల్ల హైపాక్సియా అంటారు. అంటే మనకి ఈ ఆక్సిజన్ సప్లై తగ్గిపోతూ ఉంటుందన్నమాట. మిగతా ఆర్గాన్స్ కి. ఎక్కడైతే బ్లడ్ సప్లై జరుగుతూ ఉందో వాటన్నిటికి హైపాక్సియా కండిషన్ వస్తుంటుంది. అంటే ఆక్సిజన్ సప్లై తగ్గిపోయి వస్తూ ఉంటుందన్నమాట. అంతేకాకుండా అలా తగ్గిపోవడం వల్ల ఈ ఆర్గాన్స్ అన్నిటికీ లో గ్రేడ్ ఇన్ఫ్లమేషన్ వచ్చే అవకాశం ఎక్కువగా ఉంటుందన్నమాట. సో, అది మెయిన్ ఇబ్బంది అన్నమాట. సో, అట్లా లోపల మనకు తెలియకుండానే లోపల చాలా జరిగిపోతూ ఉంటాయన్నమాట ఈ గురక వల్ల. ఇలా ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి కూడా ఎక్కువగా ఈ గురక సమస్య మనం చూస్తూ ఉంటాం అన్నమాట. ఇది మెయిన్ గా మనకి ఈ గురక రావడానికి గల కారణాలు. మీరు దీనికి ఆయుర్వేదంలో నివారణ చెప్పే ముందర ఇంకొక చిన్న డౌట్ ఏంటంటే, కొన్ని సందర్భాల్లో నేను విన్నటువంటి మాటేంటంటే, ఇప్పుడు హార్ట్ ప్రాబ్లమ్స్ కావచ్చు, ఇట్లాంటి అంతర్గతమైనటువంటి తీవ్ర వ్యాధులు ఏవైతే ఉంటాయో, తీవ్ర అనారోగ్య సమస్యలు ఏవైతే ఉంటాయో, అవి గూడా ఒక్కోసారి గురకకి కారణమయ్యే అవకాశం ఉందని వింటుంటాను. నిజమే అంటారా అది? డెఫినెట్ గా అండి. సో, ఇప్పుడు చెప్పినట్టుగా మెయిన్ గా గురక రావడానికి గల కారణం ఏంటంటే చెప్పగా ఆ శ్వాస నళిక కుంచించకపోవడం, అబ్స్ట్రక్ట్ అయిపోవడం, నారో అయిపోవడం. ఏ డిసీజుల్లో అయితే ఈ కండిషన్స్ ఇన్వాల్వ్ అవుతుంటాయో వాటన్నిటిలో కూడా ఈ గురక వచ్చే అవకాశం ఉంటుంది. అండ్ ఈ గురక వల్ల కూడా నేను చెప్పినట్టుగా ఈ హార్ట్ అటాక్స్ కూడా వస్తాయి. ఎందుకంటే ప్రాపర్ బ్లడ్ సప్లై అండ్ ఏ సప్లై లేకపోవడం వల్ల కూడా ఈ హార్ట్ అటాక్ వచ్చే అవకాశం ఉంటుంది. ఇంకొకటి ఏంటంటే ఈ డయాబెటిస్, షుగర్ మనం చెప్తుంటాం కదా! ఈ షుగర్ కూడా హైపాక్సియా అని చెప్పాను కదా! హైపాక్సియా వల్ల షుగర్ వస్తూ ఉంటుందన్నమాట. ఈ హైపాక్సిక్ కండిషన్‌లో ఏమవుతుందంటే ఇన్సులిన్ రిసెప్టార్స్ సరిగ్గా పనిచేయవన్నమాట. ఆక్సిజన్ సప్లై సరిగ్గా లేకపోవడం వల్ల ఇన్సులిన్ రిసెప్టార్ సరిగ్గా పనిచేయకపోవడం వల్ల గ్లూకోజ్ మెటబాలిజం అనేది ప్రాపర్‌గా జరగక ఎక్కువ అక్యుములేట్ అయిపోతూ ఉంటుంది మన బ్లడ్‌లో. సో, ఇలా ఈ గురక నుంచి ఈ డయాబెటిస్ వచ్చే అవకాశం కూడా ఉంటుంది. అదే విధంగా హార్ట్ డిసీజ్ కూడా వచ్చే అవకాశం ఉంటుందన్నమాట. సో, మీరడిగినట్టుగా ఏ డిసీజెస్‌లో అయితే ఈ శ్వాసనాళిక ఇన్వాల్వ్ అయ్యి ఎయిర్‌వే ఎప్పుడైతే అబ్స్ట్రక్ట్ అవుతుందో అప్పుడు ఈ గురక వస్తుందన్నమాట. ఓకే. అంటే గురకనేది ఒక్కోసారి లోపలున్నటువంటి సమస్యల వల్ల రావచ్చు. ఇది మళ్ళీ తిరిగి మరికొన్ని సమస్యలకి గూడా దారి తీయొచ్చు. సో, ఇదే అంత తేలికైన విషయం కాదు. ఒక విషియస్ సర్కిల్ లాగా గురక మన అవునండి. జీవితాల్ని చిన్నభిన్నం చేస్తుంది. సో, వీటిని అంటే తగ్గించుకోవడానికి
ఆయుర్వేదంలో ఎలాంటి చికిత్సలున్నాయంటారు? మీరు చెప్పినట్టుగా ఒకవేళ ఇది డయాబెటిస్ లాంటి సమస్యలలో వస్తే వాటి వరకు మనం కేర్ తీసుకుంటే సరిపోతుందా? లేకపోతే ఇతరత్రా ఇంకేమన్నా చికిత్సలున్నాయా గురక తగ్గటానికి? తప్పకుండా చూద్దామండి. దాని మేనేజ్‌మెంట్ ఎట్లా చేసుకోవాలనేది. ఈ గురకని ఆయుర్వేద ప్రకారం జత్రు ఊర్ధ్వగత వ్యాధిగా చెప్తూ ఉంటాం. వ్యాధిలో ఒక లక్షణంగా అంటే హెడ్‌లో వచ్చే డిసీజ్‌లలో ఒక లక్షణంగా చెప్తూ ఉంటాం దీన్ని. ఇప్పుడు చెప్పినట్టుగా ఇన్ని కాజెస్ చెప్పాం కదా! వాటన్నిటిని ఫస్ట్ ట్రీట్ చేసుకున్న తర్వాతనే మనం ఈ గురకని తగ్గించుకోగలం. సో, స్మోకింగ్ ఉన్నవాళ్ళు స్మోకింగ్ మానేయడం డెఫినిట్‌గా అవసరం. అదే ఆల్కహాల్ తీసుకునే వాళ్ళు ఆల్కహాల్ మానేయాలి. మనం ఇప్పుడు ఈ మధ్య కాలంలో చూసినట్టయితే చాలా ఎక్కువగా ఈ గురక ఓవర్ వెయిట్ వల్ల కనిపిస్తుంది. సో, ఈ వెయిట్ మేనేజ్‌మెంట్ అనేది చాలా జాగ్రత్తగా చేసుకుంటే తప్ప వాళ్ళకి గురక తగ్గదనమాట. సో, వెయిట్ తగ్గించుకోవడం కూడా చాలా అవసరం ఇక్కడ. అగైన్ దాంతో పాటు మనకేమైనా అలర్జీస్ కానీ, ఈ నేజల్ సంబంధించిన కంజెషన్ కానీ, అలర్జీస్ కానీ, ఈ ముక్కు దిబ్బడ అని చెప్తున్నాను కదా! రెస్పిరేటరీ ఇష్యూస్ అన్నిటిని కూడా అవి మనకు ఉందని తెలుసుకుంటే ఫస్ట్ అది ట్రీట్ చేసుకున్న తర్వాత మిగతా ఈ చికిత్సలు చేసుకోవడం అవసరం అన్నమాట. నెక్స్ట్ ఇప్పుడు ఇవన్నీ మనకేం కాజెస్ ఉన్నాయో అవన్నీ మనం తగ్గించుకొని దాని తర్వాత ఏం చేయాలంటే, ఇప్పుడు మనం రోజు రొటీన్‌గా చేసే 2 రకాలుగా ఆహారాలు, విహారాలుగా చెప్తూ ఉంటాం. ఎనీ ట్రీట్మెంట్ చెప్పినప్పుడు ఆయుర్వేదంలో ఆహారాలు, విహారాలు చెప్తూ ఉంటాం. ఈ విహారం ఫస్ట్ చూసుకుందాం. ఈ విహారంలో అంటే మన అదర్ దాన్ ఫుడ్ రెగ్యులర్ యాక్టివిటీస్ రోజు చేసే పనులలో ఎట్లాంటి మార్పు తీసుకురావాలనేది మేము ఇక్కడ చెప్తూ ఉంటామన్నమాట. సో, వీటిలలో ఎవ్రీ డే మనం మెయిన్‌గా ఈ స్లీప్ డిజార్డర్ కదా! గురకని స్లీపింగ్ వస్తుంది కాబట్టి మనం ఈ ఫస్ట్ బెడ్ పడుకునేటప్పుడు ఎలా ఉండేదో మనం చూసుకోవాలి. మనం పడుకునేటప్పుడు పిల్లో మరీ హార్డ్‌గా కాకుండా, మరీ సాఫ్ట్‌గా కాకుండా అండ్ మీడియంగా అంటే మన తల ఎత్తులో ఉండాలి. అండ్ అగైన్ మరి అంత సాఫ్ట్‌గా ఉండకూడదనమాట. సో, అట్లాంటప్పుడు అలాంటి పిల్లో పెట్టుకోవడం కానీ, లేకపోతే బెడ్‌కి హెడ్ సైడ్ ఉన్న వైపు ఎలివేట్ చేసి పైకి పెట్టుకోవడం కానీ చేయడం వల్ల ఎయిర్‌వే అండ్ అబ్‌స్ట్రక్షన్స్ ఏమన్నా ఉంటే క్లియర్ చేసుకోవచ్చనమాట. సో, అదొకటి. స్లీపింగ్ కూడా చాలా ఇంపార్టెంట్. టైమ్‌లీ స్లీప్ కూడా మనం దీన్ని ఫాలో అవుతూ ఉండాలనమాట. ఒకటే సమయానికి పడుకోవడం, ఒకటే సమయానికి లేవడం అనేది ఇది ఫాలో అవుతుంటే కూడా మనం ఇది ఒక గురక రాకుండా మెయింటైన్ చేసుకోవచ్చు. ఇంకొకటి పడుకునే ముందు ఒక కప్ ఆఫ్ వార్మ్ వాటర్ కొంచెం గోరువెచ్చగా ఉండే వాటర్ తీసుకోవడం. అంతే విధంగా కొంచెం ఈ స్టీమ్ ఆవిరి పట్టడం. యూకలిప్టస్ ఆయిల్‌తో కానీ, మనం పసుపుతో కానీ ఆవిరి పట్టడం వల్ల ఈ బ్లాకేజ్ లాంటిది కానీ, నారోయింగ్ పాస్ అవన్నీ కూడా క్లియర్ చేస్తుందనమాట. కఫం ఏమన్నా ఉంటే కూడా కరిగిచ్చి వేసేలాగా చేస్తుంది. ఈ వేడి నీళ్ళు తీసుకోవడం అనేది వార్మ్ వాటర్ తీసుకోవడం అనేది డే అంతా కూడా అంటే స్పెసిఫిక్ గా కఫం ఎక్కువగా ఉన్న వాళ్ళకి, ఈ రెస్పిరేటరీ ఇష్యూస్ ఉన్న వాళ్ళకి అండ్ ఒబేసిటీ ఉన్న వాళ్ళకి అందరూ కూడా త్రూ అవుట్ ద డే తీసుకోవడం కూడా మంచిది. అండ్ ఎస్పెషల్లీ నైట్ లో కూడా పడుకునే ముందు కొంచెం ఇలా వాటర్ తీసుకోవడం కూడా అవసరం. అంతేకాకుండా ఈ రూమ్ లో హ్యూమిడిటీ కూడా ఈ వాతావరణంలో తేమ కూడా ఉండాలి. తేమ లేకుండా మరీ డ్రైగా ఉంటే కూడా ఈ నేసల్ ప్యాసేజ్ కూడా డ్రై అయిపోయి కూడా ఈ గురకగా వచ్చే అవకాశం ఉంటుంది. సో, అందువల్ల రూమ్ లో ఉండే తేమను కూడా మెయింటైన్ చేసుకోవడానికి హ్యూమిడిఫైయర్స్ లాంటివి వాడి కొంచెం తేమను మెయింటైన్ చేసుకోవడం అవసరం అన్నమాట. అలాగే పడుకునేటప్పుడు వెళ్ళకిలా కాకుండా ఒక సైడ్ కి పడుకోవడం వల్ల కూడా మనం ఈ ఎయిర్‌వేని స్ట్రెయిట్ చేయడం జరుగుతుందన్నమాట. సో, అప్పుడు అబ్‌స్ట్రక్షన్ లేకుండా ఈజీగా గాలి వెళ్ళడానికి అవుతుంది. ఇంకొకటి క్రమం తప్పకుండా వ్యాయామం. అట్‌లీస్ట్ 30-40 మినిట్స్ రెగ్యులర్‌గా ఎక్సర్‌సైజెస్ చేయడం కూడా మనకి వెయిట్ తగ్గడానికి ఉపయోగపడుతుంది. అండ్ ప్రాపర్ సర్క్యులేషన్‌కి హెల్ప్ అవుతుంది. అండ్ ఈ వెయిట్ వల్ల వచ్చే గురక తగ్గడంలో ఉపయోగపడుతుందన్నమాట. మేడం ఇప్పటివరకు మనం పెద్దవాళ్ళ గురక గురించి మాట్లాడుకున్నాం. వాటికి ఉండేటటువంటి అండర్‌లయింగ్ కండిషన్స్ కావచ్చు, వాటికి తీసుకోవాల్సినటువంటి ట్రీట్మెంట్స్ కావచ్చు, వీటన్నిటి గురించి చెప్పుకున్నాం. అలాగే ఈ ట్రీట్మెంట్ తీసుకునేలోగా అది ఫలితం ఇచ్చేలోగానే వాళ్ళు ఎలాంటి చిట్కాలు వాడొచ్చో గూడా మనం చెప్పుకున్నాము. చాలా సందర్భాల్లో మనం గమనిస్తుంటాం. చిన్న పిల్లల్లో గూడా గురక కనిపిస్తూ ఉంటుంది. అది ఎందుకొస్తుంది? ఎందుకంటే పెద్దవాళ్ళ కంటే ఏదో సమస్య ఉందనుకోవచ్చు కానీ, చిన్న పిల్లల్లో గురక రావడానికి దాన్ని తగ్గించడానికి మీరేం చెప్తారు? యాహ్! ఈ చిన్న పిల్లల్లో గురకనేది డెఫినెట్‌గా ఇట్ నాట్ ఫిజియోలాజికల్. ఇట్ ఈస్ పాథలాజికల్. అంటే ఇది ఒక లక్షణమే డెఫినెట్‌గా ఒక వ్యాధికి లక్షణంగానే ఉంటుంది వీళ్ళకి. ఇది వీళ్ళలో ఇక్కడ కూడా పిల్లల్లో ఈ శ్వాసనాళికలో ఎయిర్‌వే అబ్‌స్ట్రక్షన్ గాని, నారోయింగ్ గాని ఉండడం వల్ల కూడా వీళ్ళకొస్తుంది. సో, ఈ కండిషన్స్ ఎక్కడ ఉంటాయంటే మెయిన్‌గా చిన్న పిల్లల్లో మనం ఎక్కువ ఇమ్యూనిటీ తక్కువ ఉంటుంది యూజువల్‌గా చిన్న పిల్లలకి. అప్పుడే
డెవలప్ అవుతుంటారు కాబట్టి వాళ్ళ ఆర్గాన్స్ అన్ని ప్రాపర్ డెవలప్ అయ్యే టైంలో కొంచెం ఇమ్యూనిటీ తక్కువగా ఉంటుంది చిన్న పిల్లల్లో. సో ఆ టైంలో వాళ్ళకి ఎక్కువగా ఈ టాన్సిల్స్ ఉబ్బడం అండ్ ఎడినాయిడ్స్ ఫామ్ అవడం ఇవన్నీ ఎక్కువగా చూస్తూ ఉంటాం అనమాట. అవన్నీ ఈ ముక్కు దగ్గర ఉన్న ఎడినాయిడ్స్ ఉన్న లింఫ్ గ్లాండ్స్ ఎడినాయిడ్స్ అని చెప్తూ ఉంటాం కదా. ఆ ఎడినాయిడ్స్ ఎక్కువగా బ్లాక్ చేస్తుంటాయి అనమాట ఎయిర్ వేస్ ని. దాని వల్ల వీళ్ళకి గురక రావడం అండ్ టాన్సిలైటిస్ గొంతులో ఉండే లింఫ్ గ్లాండ్స్ టాన్సిల్స్ అంటాం కదా, అవి కూడా ఉబ్బడం వల్ల ఎక్కువగా వీళ్ళకి ఈ గురక సమస్య వస్తుంది చిన్నపిల్లల్లో. అదే కాకుండా కొన్ని రకాల ఇన్ఫెక్షన్స్, ఈ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ కానీ వైరల్ ఇన్ఫెక్షన్స్ కానీ ఇవన్నీ కూడా మన చిన్నపిల్లల్లో ఉన్నప్పుడు వాటి వల్ల కూడా ఈ టాన్సిల్స్ ఉబ్బడం, ఎడినాయిడ్స్ ఉబ్బడం జరుగుతూ ఉంటుంది. అది కూడా దాని వల్లే ఈ స్నోరింగ్ వస్తూ ఉంటుంది అనమాట. ఇంకొకటి చైల్డ్ ఒబెసిటీ. చిన్న పిల్లల్లో కూడా ఈ మధ్య ఎక్కువ చూస్తుంది ఒబెసిటీ ప్రాబ్లం అనమాట. అంటే వాళ్ళ డైట్ కానీ వాళ్ళ లైఫ్ స్టైల్ కానీ అంత కొంచెం మార్పు రావడం వల్ల చైల్డ్ ఒబెసిటీ కూడా మనం ఎక్కువగా చూస్తున్నాం. ఈ డెవలపింగ్ కంట్రీస్ లో ఎక్కువగా మనం ఈ మధ్య చూస్తుంది చైల్డ్ ఒబెసిటీ. ఒబేస్ ఉన్న చైల్డ్ కూడా గురక వస్తుంది అనమాట. అండ్ నెక్స్ట్ కాజ్ నేసల్ కంజెషన్. ముక్కు లోపల ఈ పెరిగిన కండరాలు కానీ మెయిన్ గా కాఫ్ కోల్డ్ వచ్చినప్పుడు లోపలంతా కూడా రెడ్డిష్ గా మారిపోవడం, అదంతా ఉబ్బిపోవడం, లోపల ఉన్న ముక్కు గోడలు కానీ సెప్టమ్ కానీ అంటే ముక్కులో ఉండే ముక్కు దూలం అంటాం కదా, ఈ ముక్కు దూలం వల్ల ఇన్ఫ్లమేషన్ రావడం వల్ల కూడా ఈ ఎయిర్ వే ప్యాసేజ్ నారో అయిపోతుంది అనమాట. ఇంకొకటి అలర్జీస్, డస్ట్ అలర్జీస్, ఎన్విరాన్మెంట్ పొల్యూటెంట్స్, ఫుడ్ అలర్జీస్, కోల్డ్ వెదర్ అండ్ కూల్ డ్రింక్స్. ఇవన్నీ పిల్లలు ఎక్కువగా ఇష్టపడుతూ ఉంటారు, కూల్ డ్రింక్స్ కానీ చల్ల పదార్థాలు కానీ. ఇవన్నీ కూడా ఈ లోపల కండిషన్ ని క్రియేట్ చేస్తుంటాయి. ఇన్ఫ్లమేషన్ ఉబ్బుతూ ఉంటాయి అనమాట. లోపల ఉన్న అన్ని ఎయిర్ ప్యాసేజ్ అంతా కూడా సాఫ్ట్ టిష్యూ అంతా కూడా ఉబ్బోయే ఛాన్స్ ఉంటుంది అనమాట. సో వీటన్నిటి వల్ల వాళ్ళకి గురక వస్తుంది. అండ్ నెక్స్ట్ ఆస్తమా. పిల్లలకి చిన్నప్పటి నుంచే కొంచెం ఈ రెస్పిరేటరీ ప్రాబ్లమ్స్ ఉండడం వల్ల ఆస్తమా కూడా దాంట్లో ఒకటి. ఇది వాళ్ళ హెరిటరీగా ఫ్యామిలీలో ఉంటే కూడా వస్తుంది. ఆస్తమా ఉన్న వాళ్ళకి కూడా మనం ఎక్కువగా పిల్లి కూతలు వింటుంటాం కదా, దాంతో పాటు గురక సమస్య కూడా ఎక్కువగా వస్తూ ఉంటుంది అనమాట. సో ఈ విధంగా ఇట్లాంటి కాజెస్ ఉన్న వాళ్ళ పిల్లల్లో ఉంటే మనం గురక చూస్తూ ఉంటాం వీళ్ళకి. అంటే ఇప్పుడు పిల్లల్లో మీరు చెప్తున్న దాన్ని బట్టి అర్థమైంది ఏంటంటే, చాలా రకాలైనటువంటి సమస్యలుండొచ్చు. అది జలుబు దగ్గర నుంచి ఆస్తమా గావచ్చు, ఏ సమస్య అయినా గురకకి కారణం గావచ్చు. మరి ఇమ్మీడియేట్‌గా పిల్లలు 1, 2 రోజులు గురక పెడితే వైద్యుల దగ్గరికి వెళ్ళాలంటారా? లేకపోతే మీరు చెప్పినటువంటి కొన్ని చిట్కాలు పాటిచ్చి, ఆ తర్వాత తగ్గకుండా దీర్ఘకాలం పాటు వాళ్ళకి ఆ సమస్యుంటే అప్పుడు వెళ్ళటం మంచిదంటారా? ఎందుకంటే పసిపిల్లలకి చికిత్స అంటే మళ్ళా అదొక రకమైనటువంటి ట్రామాలో ఉంటారు గదా! తల్లిదండ్రులు గూడా. అవునండి. యాహ్! బేసిక్‌గా ఫస్ట్ మనం ఇంటి దగ్గర చేసుకునే హోమ్ రెమెడీస్ ఏమైనా చేయడం వల్ల మేబీ ఏమైనా కొంచెం రిలీఫ్ ఉంటే 1, 2 డేస్ వరకు మీకు తెలిసిపోతూ ఉంటుంది. చిన్న పిల్లలు చాలా జాగ్రత్తగా డెఫినిట్‌గా చాలా జాగ్రత్తగా చూడాల్సిన అవసరం ఉంటుంది. మనం చేయగలిగినవి చెప్పినట్టుగా ఆవిరి పట్టించడం, నేను చెప్తాను ఇంకొన్ని చిన్న చిన్న ప్రాసెస్‌లు ఏంటో చేసే ఆయుర్వేదంలో చెప్పబడిన ఈ బుక్‌లో నస్యం కర్మ చెప్తాను అవన్నీ. సో అవన్నీ చిన్న చిన్న చిట్కాస్ చేయగలిగి 1, 2 డేస్‌లో కొంచెం రిలీఫ్ ఇచ్చినట్టయితే పర్వాలేదు. లేకపోతే మాత్రం ఇమ్మీడియేట్‌గా వైద్యుని సంప్రదించడం చాలా అవసరం అన్నమాట. ఎందుకంటే అది మళ్ళీ అగ్రవేట్ అయ్యి మీరు చెప్పినట్టుగా చిన్న జలుబు నుంచి అది మళ్ళీ ఎక్కువైపోయి రైనైటిస్ అని, సైనసైటిస్ అని, దాని తర్వాత ఆస్తమా, బ్రాంకైటిస్ ఒకటి నుంచి ఒకటి అప్పర్ రెస్పిరేటరీ నుంచి లంగ్స్ దాకా ఇన్ఫెక్షన్ వచ్చే ఛాన్స్ ఉంటుందన్నమాట. సో దాన్ని ఎక్కువగా వెయిట్ చేయకుండా ఒక 2, 3 రోజుల్లో వాళ్ళకి తగ్గుతుందా లేదా తెలుసుకొని వెంటనే వైద్యుని సంప్రదించడం చాలా అవసరం అట్లాంటి సందర్భంలో. రైట్ మేడం. అయితే మీరన్న నస్యకర్మ ఏవైతే ఉన్నాయో కొన్ని చెప్తారా? యాహ్! షూర్ అండి. ఆయుర్వేదంలో ఈ రెస్పిరేటరీ డిసీజ్‌కి చాలా మంచి మెడిసిన్స్, చాలా మంచి ట్రీట్మెంట్స్ ఉన్నాయన్నమాట. బట్ యూజువల్‌గా ఎక్కువ అలర్జీస్ ఉన్నాయని చెప్పి సిట్రజిన్ అవి తీసుకోవడం ఎక్కువగా చూస్తుంటాం. సో అవన్నీ టైంకి బానే పనిచేస్తుంటాయి. కానీ అగైన్ ఫస్ట్ ఆఫ్ ఆల్ ద రూట్ కాజ్, దాన్ని ఎందుకు వచ్చిందనేది ఫస్ట్ మనం చూసుకొని దాన్ని ట్రీట్ చేయడం అనేది ఎప్పుడైనా కరెక్ట్. సో అది ఆయుర్వేదంలో మేము ఆల్వేస్ దాని రూట్ కాజ్ ఏంటి, దాన్ని తగ్గించడం ఎలా అనేది మేము ఆల్వేస్ అది ప్లాన్ చేసుకొని ట్రీట్మెంట్ చేస్తూ ఉంటాం అన్నమాట. సో వాటిల్లో ముఖ్యంగా ఈ గురకకి అండ్ ఈ రెస్పిరేటరీ సంబంధించిన డిసీజెస్ లో ట్రీట్మెంట్ ఏంటంటే నస్యకర్మ. నస్యకర్మ అంటే ముక్కు ద్వారా మనం మెడిసిన్ పంపించడం అనేది నస్యకర్మగా చెప్తూ ఉంటాం అన్నమాట. సో ఈ నస్యకర్మలో ఆవు నెయ్యి కానీ, నువ్వుల నూనె కానీ, దాంతో పాటు ఇవి రెగ్యులర్ గా మనకు అనిపించేవి. అదే విధంగా అనుతైలం అని, బ్రాహ్మీ తైలం అని, కార్పసస్య తైలం అని, ఇలా రకరకాలుగా ఆ వ్యక్తి యొక్క
ప్రకృతిని అనుసరించి వాళ్ళ బాడీ కాన్స్టిట్యూషన్ ని బట్టి అంటే వాళ్ళ డిసీజ్ కండిషన్ అండ్ క్రానిసిటీని బట్టి ఏమేం ఆయిల్స్ వేయాలనేది డిసైడ్ చేస్తారనమాట. ఇలా మెడికేటెడ్ ఆయిల్స్ ని ముక్కు ద్వారా పంపించడం ద్వారా ఈ బ్లాక్ ని క్లియర్ చేసి కఫం తగ్గించి వాళ్ళకి వచ్చిన సిమ్టమ్స్ అన్నిటిని తగ్గించి గురక క్లియర్ చేయడానికి అవకాశం ఉంటుంది అనమాట. ఇది నస్యకర్మ అంటారు అనమాట. ఇది పంచకర్మల్లో ఒకటి. అదేవిధంగా ఈ నస్యకర్మతో పాటు గండూషం, కబళం అనేది ఇంకొక 2 రకాల ట్రీట్మెంట్స్ అన్నమాట. సో గండూషం అంటే ఆయిల్ పుల్లింగ్ లాగా అన్నమాట. సో నోటి నిండా ఆయిల్ ఉంచుకొని అంతకుముందు ఆయిల్ పుల్లింగ్ చేస్తుండేవాళ్ళు కదా, అలా ఒక మెడికేటెడ్ ఆయిల్స్ ని కానీ కషాయంని కానీ ఆ నోట్లో ఉంచుకొని క్లియర్ చేయడం వల్ల, పుక్కిలించడం వల్ల ఓరల్ క్యావిటీ డీటాక్సిఫై అవడమే కాకుండా ఈ రెస్పిరేటరీ ఇష్యూస్ అన్నిటి కూడా మెయిన్ కఫం ఎక్కడైతే బ్లాక్ చేస్తుందో వాటన్నిటిని క్లియర్ చేయడానికి ఈ గండూషం పనిచేస్తుంది. కబలం కూడా ఈజ్ ఎ కైండ్ ఆఫ్ ఆయిల్ పుల్లింగ్ లాంటిది. కబలం అండ్ గండూషం 2 రకాలుగా ఈ నస్య కర్మ తర్వాత కబలం, గండూషం కూడా మేము అడ్వైస్ చేస్తూ ఉంటాం అనమాట. అదేవిధంగా ధూపనం. ధూపనం అంటే ఈ ఒక రకమైన మెడిసిన్ పౌడర్స్ తో కానీ మెడిసిన్స్ తో కానీ ఒక పొగ లాంటిది పీల్చేలాగా చేస్తూ ఉంటాం అనమాట. సో దాన్ని ధూపనం అంటారనమాట. ధూపం లాగా వేస్తూ ఉంటాం అనమాట. అది దాన్ని పీల్చడం వల్ల వీళ్ళకి ఆ ప్రిపరేషన్ లో మెడిసిన్ కూడా యాడ్ చేసి ఆ ధూపం చేస్తూ ఉంటాం అనమాట. ధూమవర్తి అంటాం బేసికల్ దాన్ని. ఆ ధూమవర్తితో ధూమపానం చేస్తుంటాం. సో ఆ ధూమపానాన్ని తీసుకోవడం వల్ల ఎయిర్ వేస్ క్లియర్ అవుతుంటాయి అనమాట. సో ఈ నస్యం, కబలం, గండూషం, ధూమపానం ఈ 4 చికిత్సా పద్ధతులు గురక కానీ ఈ రెస్పిరేటరీ ఇన్ఫెక్షన్స్ కానీ బాగా పనిచేస్తుంటాయి అనమాట. సో ఈ విధంగా ఇది రెగ్యులర్ గా మనం చేసే ప్రక్రియలు. అదే కాకుండా ఇప్పుడు ఈ ఒబేసిటీ వల్ల కానీ స్మోకింగ్, ఆల్కహాల్ ఇట్లాంటి కండిషన్ వల్ల వచ్చిన గురకకైతే టోటల్ గా మనం చేసే శోధన కర్మ చేస్తూ ఉంటాం అనమాట. ఈ కంప్లీట్ బాడీ క్లెన్సింగ్ అండ్ డిటాక్సిఫై చేయడం వల్ల కూడా మనం ఈ అదర్ ప్రాబ్లమ్స్ లైక్ ఒబేసిటీ కానీ, ఆల్కహాల్ ఇంటేక్, రెస్పిరేటరీ ఇష్యూస్ ఇవన్నీ కూడా మనం ఈ కంప్లీట్ గా ఈ పంచకర్మ చేయడం వల్ల మనం క్లియర్ చేయొచ్చు. వాటిలో ముఖ్యమైనవి ఉద్వర్తనం, అభ్యంగం, స్వేదం, వమనం, విరేచనం, వస్తి మరియు నస్యకర్మ. ఇవన్నీ కూడా శోధన కర్మలు చెప్పేవాడిని. శోధనంగా చెప్తే అవన్నీ అదర్ కండిషన్స్ తో ఉన్నప్పుడు చేయడానికి పనికొస్తాయి అన్నమాట. రైట్ మేడం. చాలా విషయాలు చెప్పారు ఇవాళ గురక గురించి. దానికి కారణాల దగ్గర నుంచి మొదలుకొని పసిపిల్లల్లో వచ్చే గురక వరకు చాలా విషయాలు ఇవాళ మనం చర్చించుకున్నాం. మీ నుంచి ఎన్నో అమూల్యమైనటువంటి సలహాలు తెలుసుకున్నాం. చివరగా గురక ఉన్న వాళ్ళకి ప్రత్యేకమైనటువంటి ఆహారం అంటూ ఏమన్నా ఉంటుందా? ఏందంటే మందులైతే మీరు చాలా చెప్పారు. అలాగే నస్యకర్మలు లాంటివి గూడా చెప్పారు. ఆహారం విషయంలో ఎలాంటి జాగ్రత్తలు తీసుకోవచ్చు గురకున్న వాళ్ళు? ఆహారంలో కూడా యూజువల్ గా అన్ని డిసీజెస్ చెప్పినట్లే ఇక్కడ కూడా ఫస్ట్ ఆఫ్ ఆల్ మనం హెల్దీ డయట్ అంటే ఈ బ్యాలెన్స్డ్ డయట్ అనేది, న్యూట్రిషియస్ డయట్ అనేది చెప్తూ ఉంటాము. దాంట్లో ఆయుర్వేదం ప్రకారం చూసినట్టయితే షడ్రసోపేత ఆహారం, అన్ని రసాలు, షడ్ రసాలు కూడిన ఆహారం ఎవ్రీడే తీసుకోవడం చెప్తుంటాం. అది దినచర్యలో ఒక భాగంగా చెప్తూ ఉంటాం అనమాట. సో ఇది ప్రివెంటివ్ మెజర్. సో అలానే ఈ డిసీజ్ కండిషన్ ఉన్నప్పుడు కూడా ఈ షడ్రసోపేత ఆహారం తీసుకోవచ్చు. అగైన్ ఈ కఫం ఎక్కువగా ఉన్నప్పుడు మనకి కఫం పెంచే పదార్థాలని అవాయిడ్ చేయడం చాలా అవసరం. వాటిలో ముఖ్యమైనవి పెరుగు తినడం, ఈ అరటి పండు తినడం, కూల్ డ్రింక్స్ తీసుకోవడం, అండ్ చల్లి గాలికి ఎక్స్పోజ్ అవ్వడం, ఏసీ కింద కానీ డైరెక్ట్ గా ఫ్యాన్ కింద కానీ ఉండడం, ఇవన్నీ కూడా ఫస్ట్ అవాయిడ్ చేసుకోవాలి. అదే కాకుండా మనం ఫుడ్ చూస్తున్నట్టయితే రాత్రి భోజనం చేసిన తర్వాత కనీసం 2 గంటలైనా సరే మెలకుగా ఉండాలి. దానివల్ల తొందరగా ఆహారం జీర్ణం అవుతుంది. జీర్ణం అవడం వల్ల కూడా మనకి అదర్ ఏది వ్యాధులు రాకుండా, ఏ వ్యాధి అయినా కూడా మన గట్ నుంచే మొదలవుతుందని ఆయుర్వేద సిద్ధాంతం అనమాట. సో డైజెషన్ సరిగ్గా ఉండాలంటే మనం ఈజీగా డైజెస్ట్ అయ్యే ఫుడ్ తినాలి. అండ్ పడుకునేటప్పుడు తీసుకున్న ఆహారం వెంటనే డైజెస్ట్ అయిపోయిన తర్వాతనే మనం నిద్రపోవాలని చెప్తూ ఉంటాం. అదే కాకుండా రాత్రి పూట తీసుకునే భోజనంలో మనం స్వీట్స్ కానీ ఈ కార్బోనేటెడ్ డ్రింక్స్ కానీ తీసుకోకపోవడం మంచిదన్నమాట. ఎందుకంటే అవి మళ్ళీ హెవీ టు డైజెస్ట్, అవన్నీ తీసుకోవడం వల్ల ఇండైజెషన్ వచ్చే ఛాన్స్ ఉంటుందన్నమాట. సో అందువని అవన్నీ అవాయిడ్ చేసి మిల్క్ అండ్ మిల్క్ ప్రొడక్ట్స్ కూడా ఈ గురకున్న వాళ్ళలో తీసుకోవడం అంత మంచిది కాదు. సో ఈ విధంగా సింపుల్ గా దీంట్లో పెద్ద ఎక్కువ రెస్ట్రిక్షన్స్ ఏమి ఉండదు, కానీ కఫం ఉన్న వాళ్ళకి కొంచెం కఫం పెరగకుండా ఉండే ఆహారం తీసుకోవడం ముఖ్యమని చెప్పడం అనమాట. రైట్ అండి. చాలా విషయాలు చెప్పారు. ఎందుకంటే ఇప్పుడు మీరు చెప్పే వరకు గూడా ఆహారం విషయంలో చాలా మందికి ఏంటంటే నైట్ టైమ్ ఆహారం తీసుకున్న తర్వాత వెంటనే స్వీట్స్ తింటం, అట్లాగే
ఈ మధ్య కాలంలో కార్బోనేటెడ్ డ్రింక్స్ తాగటం కూడా బాగా అలవాటుగా మారుతుంది. సో, కేవలం గొరకకే కాదు, కఫ సంబంధమైనటువంటి ఎలాంటి సమస్యకైనా సరే దూరంగా ఉండాలంటే బహుశా ఇలాంటి జాగ్రత్తలు తీసుకోవాలేమో. థాంక్స్ ఎ లాట్ అనుపమ గారు. ఇవాళ మీరు చాలా చాలా విషయాలు చెప్పారు. ఎందుకంటే కేవలం మనం పైపైన కనిపించే సమస్యగానే గొరకని భావిస్తూ ఉంటాం. ఒకవేళ దీనికేమన్నా సమస్యలు అంతర్గతంగా ఉన్నాయి అన్న అనుమానం వచ్చినా గూడా, వేటి వల్ల వస్తాయి? వాటికి ఎట్లాంటి చికిత్సలు తీసుకోవాలి? అలాగే గురక అప్పటికప్పుడు తగ్గిపోవటానికి కానీ, పసిపిల్లల్లో గురక రాకుండా ఎలాంటి జాగ్రత్తలు తీసుకోవాలన్న విషయం మీద చాలా అనుమానాలే, అపోహలే ఉన్నాయి. అవన్నీ గూడా మీరు ఇవాళ చెప్పినటువంటి మాటలతో తొలగిపోతాయి. థాంక్స్ ఎ లాట్ అండి. వచ్చే వారం మరొక కావాల్సినటువంటి అంశంతో, శ్రోతలు కోరుకునేటటువంటి అంశంతో మిమ్మల్ని కలుసుకుంటామండి. థ్యాంక్ యూ.